คนใกล้ตายร้องปวนครวญคราง ทั้งสองฝั่ง สันสว่าง ส่องทางสร้างความดี ให้มีความสุข ความทุกข์หายไป ธรรมจาริก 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 ดินแดนถิ่นดงธุรกันดาร มีนามเรียกขานของศิษย์พระตถาคต ผู้ออกเผยแผ่ธรรมะแก่ผู้รชน มิให้มองมน ปลดทุกข์ด้วยทางธรรม มิให้มองมน ธรรมจาริก กลางป่าหรือว่ายอดดอย ธรรมจาริก เคยถอย เฝ้าคอยชี้นำ ให้ใช้ธรรมะขององค์พระพุทธธรรม ให้ใจสุขล้ำ น้อมนำธรรมกำดี ธรรมจาริก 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 เร่งพัฒนาการอยู่การกิน ให้มีชีวิตสุขสันต์เปรมปรี พบแสงสว่าง ส่องทางสร้างความดี ให้มีความสุข ความทุกข์หายไป ธรรมจาริก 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 เร่งพัฒนาการอยู่การกิน ให้มีชีวิตสุขสันต์เปรมปรี พบแสงสว่าง ส่องทางสร้างความดี ให้มีความสุข ความทุกข์หายไป ธรรมจาริก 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 ขอถวายความเคารพพระมหาเถรานุเถระครูบาสังฆเจ้าตังหลาย จุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม มหามูลศรัทธา สาธุชนพุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในคลื่น FM 104.50 เมกะเฮิรตซ์ วันนี้รายการเสียงธรรมพระธรรมจาริก วัดสลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ อาตมาภาพต้านพระครูปัญญาสังฆการ ผู้จ้วยเจ้าอาวาสวัดสลีโสดา พระอารามหลวง เป๋นผู้ดำเนินรายก๋าน เปื้อได้ปะได้ปบ กับสาธุชนตังหลาย ได้นำเอาสาระธรรม กิจกรรมงานพระพุทธศาสนาในวัดสรีโสดา พระอารามหลวงจังหวัดเจียงใหม่ งานเผยแผ่พระพุทธศาสนาแก่จาวเขา มาเสนอฝากปั๋นปี้น้องได้ฮับทราบอนุโมทนา ซึ่งก๋องบุญได้เผยแผ่ในปี้น้องสาธุชนตังหลายได้สดับฮับฟังในภาคบ่ายวันนี้ ได้มาปะมาปบกั๋นแถมวาระนึ่ง ในวันตี้ 13 กันยายน 2564 ตี้ผ่านมาตะวานี้ อาตมาภาพในนามตั๋วแทนพระเดชพระคุณหลวงป้อพระเทพโกศล ก็ได้ไปอนุเคราะห์สงเคราะห์ในก๋านเยี่ยมเยือนพระธรรมจาริกอาพาธตี้วัดพระธรรมจาริกแม่แกนแกน้อย ซึ่งหลวงป้อจะฟู ฐิตวโร หรือว่าหลวงป้อจะฟู จันทร์น้อย ได้อาพาธหนัก ได้ฮับก๋านฮักษาพยาบาล ตั้งแต่ต้นพรรษานี้มาจ๋นเถิงปัจจุบันนี้ ก็ได้เดือนกว่าๆ ก็มีอาก๋านดีขึ้น ได้ฮับก๋ำลังใจ๋จากศรัทธาจาวบ้าน ซึ่งเป๋นปี้น้องหมู่เสื้อแดงหรือลาหู่ ในบ้านแม่แกนน้อย พร้อมกับด้วยคณะพระธรรมจาริก ผู้บริหารในสำนักงานพระธรรมจาริกส่วนภูมิภาค ก็ได้เดินตางไปหื้อก๋ำลังใจ๋ ได้มอบได้ปั๋น ในด้านปัจจัยเครื่องใจ๊พยาบาล มีเตียงผู้ป่วย มีเครื่องซักผ้า พัดลม แพมเพิร์ส แล้วก็เครื่องใจ๊พยาบาล เอาไปมอบหื้อกับต้านหลวงป้อจะฟู ฐิตวโร ตี้ได้อาพาธด้วยโรคเส้นเลือดตีบ ทำหื้อร่างก๋ายบ่ฮู้สึกตั๋วไปเกิ่งนึ่ง ต๋อนนี้ก็มีอาก๋านดีขึ้น นอกจากตี้จะได้นำเอาปัจจัยอุปกรณ์ก๋านพยาบาลไปหื้อแล้ว ก็ไปหื้อก๋ำลังใจ๋ ใจ๊หลักของพุทธธรรม เปื้อไปเยียวยาพระธรรมจาริกอาพาธได้ป่วย ได้หื้อมีสภาพจิตใจ๋นั้นดีขึ้น โดยพิธีกรรมตางพระพุทธศาสนา ในก๋านไปสืบจะต๋าหื้อต้าน และก็พร้อมด้วยศรัทธาจาวบ้านตี้ได้เป๋นผู้อุปถากอุปถัมภ์ประจ๋ำวัดพระธรรมจาริกแม่แกน ไปตะวานี้ก็ได้เดินทางกลับมาสู่วัดสรีโสดาพระอารามหลวง ได้เจริญพระพุทธมนต์สืบจะต๋าต๋ามแบบเบ้าโบราณล้านนา แล้วก็มีพระธรรมเตสนาไปแสดงเกี่ยวกับก๋านหื้อความฮู้ในเรื่องก๋านมีอายุมั่นยืนยาว ได้ประพฤติปฏิบัติต๋นหื้อเป๋นธรรมมงคล ไปแสดงในเรื่องอุณหัสสวิจัย ธรรมปื๊นบ้านล้านนา เป๋นธรรมกำสอน แล้วก็ได้เอาคาถาธรรมบทสวดไปบำบัดรักษาคนป่วย ได้ฟื้นสภาพในด้านจิตใจ๋เป๋นสำคัญ เป๋นตี้เปิ้งตางจิตตางใจ๋ แล้วก็หื้อมีขวัญก๋ำลังใจ๋กับพระธรรมจาริกตี้อาพาธ ก็นำเอาพระธรรมเตสนาอุณหัสสวิจัยไปแสดงธรรมหื้อกับต้าน มีก๋านผูกข้อมือ แล้วก็มัดมือตือขวัญหื้อ เพื่อหื้อก๋ำลังใจ๋ต้าน วันนี้ก็ได้ถือโอกาสเอาพระธรรมเตสนามาปั๋นมาฝากปี้น้องศรัทธาสาธุชน ได้ฟังได้สดับ ได้ เกิดเป๋นสิริมังคละกับต๋นกับตั๋วตวย หื้อญาติโยมได้ฮับ ได้อนุโมทนา ได้หื้อก๋ำลังใจ๋แก่พระธรรมาจาริกตวย แล้วก็เป๋นสิริมงคลในวันนี้ตวย ก็จะได้เอาพระธรรมเทศนามาปั๋นมาฝากปี้น้องในช่วงรายก๋านนี้ ก็จะเชิญชวนสาธุชนพุทธบริษัทต้านตังหลาย ก่อนตี้จะได้ฮับฟังพระธรรมเทศนา ก็ได้ไหว้พระนบธรรม หื้อเป๋นมังคละ และก็เตรียมจิตเตรียมใจ๋สดับฮับฟังสาระธรรมเป๋นลำดับต่อไปเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมมาเลย มหาพรหม ต๋นเป๋นใหญ่ในฟากฟ้า จื้อสหัมปติ ต้านก็มาไหว้หน้าลงมา สู่โลกโลกี กระตำอัญจุลีขาบไหว้ แด่พระสัตถา แก่นไท้ยอดใหญ่ญาณ ว่าสัตว์ในโลกสงสาร โลกใต้อันใดอบรมกุศลไว้ก็หากยังมี ขอเจิญพระมุนี จุ่งมีพระคุณาผายโผด เตสนาธรรมวิเศษดวงรุ่งโรจน์ เปื้อสงเคราะห์หมู่ประชา ขอลูกศิษย์พระสัตถาแก่นไท้ ขึ้นนั่งธรรมาสน์อาสนะ อันผู้ข้าได้จัดแต่งไว้ดูงาม จงเตสนาธรรมผายโผด แก่มหามูลศรัทธา อันอยู่ท่าคอยฟัง ธัมมัง ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสมิง กิระสะมะเย สัตถา ตาวะติงสา ภะวะเน วิหะรันโต ปะริจิตตะกัมปะละ ปัณฑุกัมปะละ สีลาสะเน นิสิตติ สาธะโว ดูราสะปุริสะตังหลาย กิระดังจักฮู้มานี้ ยังมีในกาละคาบนึ่งไส้ ปางเมื่อพระเงาไท้สัพพัญญูเสด็จอยู่สำราญเหนือหินปัณฑุกัมปะละศิลาบาทอันเป๋น ทิปะอาสนะแห่งพญาอินตาเจ้าฟ้า อันมีปื๊นเก๊าไม้ปาริจัตตะบนตาวติงสาเตวโลกวันนั้น ในกาละยามนั้นยังมีเตวบุตรต๋นนึ่งจื้อว่าสุปฏิฏฐิตา มีอิทธิฤทธีอานุภาพมากนัก ก็เสวยสัมปัตติทิพย์ในวิมานผาสาทแห่งต๋น กับโดยหมู่นางฟ้าตังหลายเป๋นปริวาร บ่ฮู้สภาวะอันต๋นจักต๋ายก็มีแล ตะตา เอโก เตวะปุตโต ยามนั้นยังมีเตวบุตรต๋นนึ่งจื้อว่าอากาสจาริณี ได้เข้ามายืนตัดส่องหน้าสุปฏิฏฐิตาเตวบุตรแล้วก็กล่าวว่า โพมาริสะ ดูราเจ้า ผู้หาตุ๊กข์บ่ได้ตั้งแต่นี้ไป ไปนา ถ้วน 2 วัน ต้านก็จักจุติต๋ายจากจั๊นฟ้านี้ แล้วจักได้ลงไปตกนรกได้ปันปี๋ กันว่าป๊นจากนรกแล้วก็จักได้ไปเกิดเป๋นสัตว์เจ็ดจ๋ำปวก คือว่าจักได้เป๋นฮุ้ง เป๋นแฮ้ง เป๋นเต่า เป๋นหมู เป๋นหมา และเป๋นคนหูหนวก เป๋นคนต๋าบอดแต่ต๊องแม่แล อันเกิดเป๋นสัตว์และตั๋วก็จักได้เสวยตุ๊กขเวทนาได้ปันปี๋ อากาสจาริณี เตวบุตรบอกข่าวสันนั้นแล้วก็คลาดแคล้วขึ้นไปสู่ตี้อยู่แห่งต๋นก็มีวันนั้นแล โส ตัสสะ วะจะนัง สุตวา อันว่าสุปฏิฏฐิตาเตวบุตรได้ยินกำอันนั้นแล้ว ก็มีหัวใจ๋บ่ผ่องแผ้วเจยบาน มีอาก๋านอันละสาย มีตั๋วก๋ายอันหม่นเศร้า ก็คะเนงเล่าในใจ๋ต๋นว่า อุปัทวะ กังวลอันตรายและภัยยะความต๋ายก็จักมีแก่กูสันนี้ กูจักกระตำอันใดหื้อเป๋นตี้จั้งตี้เปิ้ง อันจักหื้อหายจากบาปแห่งกูสันนี้จา อัตตาโน ปุพพานิมมิตาวิชชา อาหะ อันว่าเตวบุตรเตวดาต๋นใด กันเสี้ยงอายุขัยแห่งต๋น ในเมืองบนจั๊นฟ้า ก็จักหันนิมิตห้าประก๋าน คือว่าดอกไม้บานเปล่งปอย อันเป๋นเครื่องประดับต๋น ก็จักม้านเหี่ยวแห้งอันนึ่ง วรรณะเนื้อต๋นก็เป๋นอันเศร้าหมอง ตังผ้านุ่งถลงก็เป๋นอันหม่นหมองนักอันนึ่ง เหื่อใครก็ไหลออกมาแต่เก๊าแขนตังสองอันนึ่ง อาสนะอันติ๊บก็ร้อนแข็งอันนึ่ง หายใจ๋เข้าออกเป๋นอันร้อนกระหายมากนัก นิมิตตังหลายตังห้าประก๋านอันนี้ ย่อมเกิดมีแก่เตวบุตรเตวดาต๋นอันจักต๋ายจากจั๊นฟ้าจุต๋นจะแล กั๋นว่าสุปฏิฏฐิตาเตวบุตรหันยังนิมิตตาแห่งต๋นแล้วก็มีความกลัวความสะดุ้งตกใจ๋มากนัก ก็รีบเข้าไปสู่สำนักแห่งพญาอินทาธิราชเจ้าฟ้า โดยคารวะอันครบยำแล้วก็กล่าวเซิ่งพญาอินทาสุรินทะเจ้าฟ้าว่า ข้าแต่พญาอินทาเจ้าฟ้า ต๋นเป๋นใหญ่แก่เตวดาตังหลาย ขอจุ่งได้เป๋นตี้เปิ้งแก่ข้าพ่องเต๊อะ โอกาเม ตั๋ว สัตตะเม ทิวาเส หิโต จุโต อเวจี นิรัญโญ ตังแรกแต่นี้ไป 7 วันไปหน้า ตั๋วแห่งข้าก็จักต๋ายจากตี้นี้ไปเกิดในอเวจีนรก ได้นานปันปี๋ กั๋นว่าป๊นจากนรกแล้วก็จักได้ไปเกิดเป๋นสัตว์ตังหลายเจ็ดจ๋ำปวกได้ปันปี๋ จุตั๋วจุสัตว์ก็มีแล ขอพญาอินทาเจ้าฟ้าจุ่งเป๋นตี้เปิ้งแก่ข้า ผู้อันหาตี้เปิ้งบ่ได้แลเต๊อะ ว่าอั้น เมื่อนั้นพญาอินทาเจ้าฟ้าจึงไขขีญากล่าวว่า ดูราเตวบุตรเหย ต๋นกูนี้ก็เป๋นพญามีอิทธิฤทธีมากนัก เต้าว่าจักมาห้ามเสียยังปาปกรรมแห่งต้านบ่ได้ ทะเป ตั๋วเต้าเว้นไว้แต่พระพุทธเจ้าต๋นเดียว หากเป๋นตี้จั้งตี้เปิ้งแก่คนและเตวดาตังหลาย เหตุดังอั้นพระพุทธเจ้าต๋นนั้นก็เปิงว่า จักห้ามเสียยังปาปกรรมตังหลายหื้อต้านได้ป๊นจากอันตกนรกและเกิดเป๋นสัตว์ตังหลายแต๊แล เมื่อนั้นสุปฏิฏฐิตาเตวบุตร ได้ยินกำไขแห่งพญาอินทาธิราชแล้วก็ไหว้สาว่า ข้าแต่พญาอินทาเจ้าฟ้า ขอเจ้าจุ่งนำเอากำอันนี้ ไปไหว้สาถามพระพุทธเจ้าต๋นนั้นเต๊อะ ว่าอั้นแล้วก็จวนกั๋นถือเอายังข้าวตอกดอกไม้ของหอม อันเป๋นเครื่องติ๊บตังมวลนำไปสู่สำนักแห่งพระพุทธเจ้าแล้วก็ปู๋จายังพระพุทธเจ้า โดยเครื่องของหอมติ๊บตังมวล ไหว้พระพุทธเจ้าโดยคารวะครบยามแล้ว ก็อยู่นั่งตี้ควรแห่งต๋นนั้นแล ก็ไหว้สาถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า อันว่าเตวบุตรต๋นนี้ตั้งแรกแต่นี้ไป 7 วันไปหน้า ต้านก็จักจุติต๋ายจากจั๊นฟ้าตี้นี้ไปตกนรกเสวยทุกขเวทนา เป๋นอันมากนัก ก๋านป๊นแล้วก็จักได้ไปเกิดเป๋นสัตว์เจ็ดจ๋ำปวก คือเป๋นแฮ้ง เป๋นฮุ้ง เป๋นหมู เป๋นหมา เป๋นเต่า เป๋นคนหูหนวก เป๋นคนต๋าบอดมาแต่ต๊องแม่ เป๋นสัตว์และตั๋ว ก็ได้ปันปี๋ ข้าขอไหว้สาถามเปื้อใค่ฮู้ยังกรรมวิบากแห่งเตวบุตรต๋นนี้ ขอพระกล่าวจี๊เตสนาไขพ่องเต๊อะว่าอั้น อัฏฐา สถา เมื่อนั้นพระพุทธเจ้าก็เตสนาไขวิบากแห่งสุปฏิฏฐิตาเตวบุตรต๋นนั้นว่า มหาราชะ อตีเต กาเล ในกาละคาบนึ่งเมื่อก่อนวันนั้น เตวบุตรต๋นนี้ได้เกิดเป๋นคน เมื่อก่อนได้เป๋นพรานเนื้อผู้นึ่ง เตียรย่อมแสวงหาจีวิตต้านผู้อื่นมาเป๋นจีวิตตั๋ว คือว่าได้ฆ่าสัตว์มาเลี้ยงต๋น บ่ขาดสายบ่หย่อน จักได้กระตำบุญหื้อตาน รักษาศีลฟังธรรมสักเตื้อ เหตุดังอั้นเตวบุตรต๋นนี้ จักได้เกิดเป๋นเต่าเปื้ออั้นแล ประก๋านนึ่ง เมื่อเกิดในเมืองคนปางก่อน ได้เอาข้าวเปือกและแกบสูนข้าวสารหื้อต้านผู้อื่น จึงจักได้เกิดเป๋นหมู ดูกรา มหาราชะ ในกาละเมื่อก่อนก็ได้ติเตียน นินตายังเจ้าภิกขุสังฆะ ต๋นมีศีลและได้ประมาทในพระพุทธเจ้า พระธรรม พระสังฆะเจ้า บ่ครบยำผู้เฒ่าผู้แก่ ป้อแม่ครูบาอาจ๋ารย์ เหตุดังอั้น จึงจักได้เกิดมาเป๋นหมาเปื้ออั้นแล เมื่อนั้นพญาอินตาก็ยอมือถามว่า ภันเต ภะคะวา ข้าแต่พระสัพพัญญูพระพุทธเจ้า เตวบุตรต๋นนี้ จักได้เกิดเป๋นคนหูหนวกต๋าบอดมาจากต๊องแม่นั้น ย้อนกรรมวิบากมีสันใดจา พระพุทธาต๋นผ่านเผ่าจึงเตสนาว่า เตวบุตรต๋นนี้เมื่อก่อนได้เกิดมาเป๋นคนเข็ญใจ๋ ยามเมื่อคนตังหลายฝูงมีศรัทธายินดีในคุณพระพุทธเจ้า พระธรรม พระสังฆเจ้า แล้วจวนกั๋นเข้าไปสู่ฟังธรรม มันก็เข้าไปกวนเก่าปากต้านเจียรจากำประมาทประมาทะ กวนธรรมหื้อเป๋นอันตรายแก่คนฟังธรรมตังหลาย เหตุดังอั้นจึงได้ไปเกิดเป๋นคนหูหนวกมาแต่ต๊องแม่แล ประก๋านนึ่ง เมื่อมันเกิดเป๋นคน ในกาละปางก่อนได้หันภิกขุสังฆเจ้ามากุมเข้าบาตร ก็หันยาจก เข้ามาขอในบ้านแห่งมันดังอั้น เหตุนั้นกรรมวิบากจึงปาหื้อไปเกิดเป๋นคนต๋าบอดออกมาจากต๊องแม่เปื้ออั้นแล ปางเมื่อลาไปลุน พญาอินตาเจ้าฟ้าจึงไหว้สาถามพระพุทธเจ้าว่า ข้าแต่สัพพัญญู พระพุทธเจ้า อันว่าธรรมจาติเล่าจักฮักษาหื้อปันเตาเสียยังปาปกรรมฝูงนี้ หื้อจ๋ำเริญอายุมั่นยืนยาวตั้งอยู่ในจั๊นฟ้านี้ ขอพระพุทธเจ้า กล่าวจี้เตสนาพ่องเต๊อะว่าอั้น สัตถา มุขากรรมปาลาวิวาริตุ เมื่อนั้นพระพุทธเจ้าต๋นประกอบไปโดยมหากรุณาอันใหญ่ จึงไขขะอูบแก้ว อันมีรัศมีแดงงามแล้วเตสนาแก่พญาอินตาเจ้าฟ้า เป๋นวรคาถาดังนี้ อัตถิอุณหัสสะวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตาหิตาถายะ ตัง ตวัง กัณหาหิ เตวะเต ปริวัจเจ ราชะดันเด อะมะนุสเสหิ ปาวะเก พยัคเข นาเก วิเส ภูเต อะกาละมะระเณนะจะ สัพพัสมา มะระณา มุตโต ฐาเป ตวา กาละมะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สัตตา สุทธะสีลัง สมาทายะ ธัมมัง สุจาริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สัตตา ลิขิตัง จินติตัง ปูจัง ธาระณัง วัจจานัง กุลุง ปะเรสัง เตสะนัง สุตวา ตัสสะ อายุ ปะวัฏฏะติ สักกัตวา พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเจนะ โสตถินา นะสันตุ ปัตตะวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักกัตวา ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริระหุปะสะมะนัง ธัมมะเตเจนะ โสตถินา นะสันตุ ปัตตะวา สัพเพ พยา วุปะสะเมนตุ เต สักกัตวา สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินา นะสันตุ ปัตตะวา สัพเพ โรคา วุปะสะเมนตุ เต เภสัชจัง เตวะมะนุสสานัง กาตุกัง ติตถิกัง รสัง อัมภิรัง ละวะนัญเจวะ สัพพะพยาธิ วินัสสันตุ เอกะตุติ วิติ จตุ ปัญจ ชะ สัตตาตินัง ตถา ยะวะ ทุกขา วินัสสันตุ จีวิตานัง ตะตันตุ เต จีวิตานัง ตะตันตัสสะ อายุ วัณณัง สุขัง พะลัง จีวิตานานุภาเวนะ โหตุ เตโว สุขี สัตตา จีวิตานัญจะ โย ตะตุวะ โอสะถัง อุตตะมัง วะรัง สะรีรัง ทุกขัง นาเสติ เภสัชจัง ตานามุตตะมัง ตัสมา กัลยากัลยาณัง นิจจัญญัง สัมปะราญาณัง ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง อิมินา จีวิตาเนนะ ตุมหะกัง กิง ภะวิสสะติ ตีฆายุกา สัตตา โหนตุ สุขิตา โหนตุ สัพพะทา โย โส ตะทาติ สักกัจจัง สีละวันเตสุ ตาทิสุ นานาทานัง วะรัง ทัตวา จีวิทานัง มะหัพพะลัง เอวัง มะหิทธิกา เอสา ญาติตัง ปุญญะสัมปะทา ตัสมา ธีรา ปะสังสันติ ปัณฑิตา กะตะปุญญาตันติ ดังนี้ ดูกรา มหาราช อันว่าธรรมอุณหัสสวิจัยนี้ อันเป๋นพโยจนะแก่คนและเตวดาตังหลายในโลกนี้ จุ่งจักเฮียนเอายังธรรมดวงนี้ อันผาเสริฐเป๋นตี้จั้งตี้เปิ้ง เปื้อหื้อหายเสียยังเปียธิกังวลอนตรายตังมวลแก่สัตว์ตังหลายในโลกนี้แล ดูกรา มหาราชะ มหาราชเจ้าจุ่งเฮียนเอายังธรรมอุณหัสสวิจัยยาอันผาเสริฐนี้ เป๋นตี้จั้งตี้เปิ้ง เปื้อสังวาสสวาธิยายเต๊อะ แม้นว่าพยามาเบียดเบียนตี้ลังจักต๋ายก็บ่ต๋ายแล ตี้จักต๋ายก็บ่ต๋ายแล ก็เตียนย่อมป๊นจากพยาอันจักต๋ายในกาละอันบ่ปอต๋ายเตื้อนั้นแล ทะเป ตัว เต้าเว้นไว้แต่อันเฒ่าแก่ค่ำจรา อันหลีกป๊นบ่ได้แล ก็ด้วยเตจาอานุภาวะแห่งรสธรรม ดวงผาเสริฐอันจื้อว่าอุณหัสสวิจัยยาอันนี้แล ลิขิตัง จินติตัง ปูจัง ธารณัง กะลุง ปะเรสัง เตสนัง สุตวา ตัสสะ อายุ ปะวัตตะติ ปุคคละญิงจายฝูงใด ได้แต้มได้เขียนได้ปู๋จาไว้ ไหว้สักการะปู๋จาได้คืนใจ๋ สังวาสสวาธิยาย แม้นได้ฟังได้หื้อต้านผู้อื่นฟังก็ดี ปุคคละผู้นั้นก็เตียนย่อมจ๋ำเริญโดยอายุมั่นยืนยาวอยู่เย็นเป๋นสุขมากนักจะแล สักกะตวา ปุตตะรัตนัง ดูรามหาราช คนและเตวดาตังหลายผู้ใดได้ไหว้ปู๋จา ได้ครบยำต๋ามดั่งพระพุทธเจ้าเตสนา ก็หากเป๋นโอสถะเป๋นยาอันผาเสริฐอันประกอบไปโดยคุณ กณนาอันมากนัก พระพุทธเจ้าต๋นนั้นย่อมหื้อเป๋นพโยจนะแก่คนและเตวดาตังหลาย ในกาละอันจักต๋ายบ่ควรต๋ายนั้นแล สรีสวัสดีจุ่งมีแก่ต้านตังหลาย โดยเตจาบุญคุณแห่งพระพุทธเจ้า อุปัทวะกังวลตังมวลจุ่งระงับดับหายไปเสี้ยงแก่ต้านตังหลายแด่เต๊อะ สักกะตวา ธัมมรัตนัง ดูราเตวดาตังหลาย อันว่าคนผู้ใดได้ปู๋จาสักการะไหว้นบครบยำฟังธรรมพระพุทธเจ้าอันผาเสริฐอุดม อันยิ่งนัก เตียนย่อมหื้อเป๋นพโยจนะมากนัก พระสัทธรรมหากเป๋นยาอันเลิศอุดมยิ่งนักแล อุปัทวะตังมวล จุ่งล่ำงับดับหายเสียแก่ต้านตังหลาย โดยเตจาพระสัทธรรมเจ้า อันว่าความร้อนกระหายจุ่งล่ำงับดับหายจากต้านตังหลายเต๊อะ สักกะตั๋ว สังฆรัตนัง อันว่าพระสังฆเจ้าอันควรฮับเอาตานะอันผาเสริฐ อันคนและเตวดาตังหลาย หากนำตังไว้ปู๋จาแก้วตังสาม โดยเตจาตานะแห่งพระสังฆเจ้า อันว่าสรีสดสติ จุ่งจักมีแก่ต้านตังหลายจุเมื่อเต๊อะ อันว่าอุปัทวะกังวลเปียธิตังหลาย จุ่งล่ำงับดับหายจากต้านตังหลายจุเมื่อดีหลี ดูราเตวดาตังหลาย จุ่งเฮียนเอายังธรรม จื้อว่าอุณหัสสาวิจัยยะดวงผาเสริฐ อันนี้เป๋นตี้จั้งตี้เปิ้งแด่เต๊อะ เตียนย่อมป๊นจากภัยยะ แต่ผียักษ์เผตผีเข็ญ ป๊นจากกรรมเวรและภัยยะอันเกิดแต่น้ำแต่ไฟ ภัยยะแต่เสือโคร่งเสือเหลือง จ๊างฮ้ายม้าฮ้าย งูปิ๊ษตังหลาย จักมากระตำร้ายบ่ได้สักเตื้อแล ดูราเตวดาตังหลาย ผู้ใดได้หื้อข้าวจีวิตเป๋นตาน หื้อข้าวน้ำนักเต้าตั๋วก้าคิงต๋นเป๋นตาน หื้อยาพยาธิเป๋นตาน และสัตว์อันผู้ตกตุ๊กขเวทนาลำบากดังอั้น อันนึ่งเล่า แม้นว่าสัตว์ตั๋วใดอันจักถูกฆ่าต๋าย แล้วเอาไปป่อยเสียหื้อป๊นจากตุ๊กข์ผ่านดังอั้น เขาตังหลายฝูงนั้นได้จื้อว่าหื้อจีวิตเป๋นตานนั้นแล อันว่าความสวัสดีจุ่งมีแก่ต้านตังหลาย แม้นว่าเปียธิเกิดวันนึ่ง 2 วัน 3 วัน 4 5 6 7 วันก็ดี ก็หากล่ำงับกาบหายเสียแก่ต้านตังหลาย โดยเตจะบุญอันได้หื้อตานข้าวจีวิตเป๋นตานนั้นแล อันว่าความสวัสดี จุ่งจักมีแก่ต้านตังหลายแด่เต๊อะ สักโก ส่วนอันว่าพญาอินตาเจ้าฟ้า กันได้ยินธรรมเตสนาแห่งพระพุทธเจ้า เป๋นอันเพราะม่วนยิ่งนักจักหื้อ เป๋นพโยจนะและยาแก่คนและเตวดาตังหลายแล้ว ก็มีใจ๋อภิรมย์จมจื้นยินดี จึ่งเอาเครื่องปู๋จา มีข้าวตอกดอกไม้คันธะของหอมตังมวล ขาบไหว้ปู๋จาพระพุทธเจ้า พระธรรมเจ้าแห่งพระ รสธรรมแห่งพระพุทธเจ้าสันนี้แล้ว ก็กระตำต๋ามดั่งพระพุทธเจ้าหากเตสนามาจุประก๋าน แลกแต่นั้นไปไปนา ส่วนอันว่าสุปฏิฏฐิตาเตวบุตรต๋นนั้นก็ได้ป๊นจากตุ๊กขะกังวล อันตรายอันต๋นจักได้ไปเสวยนั้นก็อยู่โดยสุขะสวัสดี มีอายุยืนยาวบ่ใจ้น้อย ตราบต่อเต้าเสี้ยงในละแวกระหว่างแห่งพระพุทธเจ้าตังสอง คือว่ามีอายุยืนยาว ตั้งแต่พระโคตมะเจ้าเหล่านี้ ต่อเต้ารอดพระศรีอริยเมตไตร อันจักลงมาเป๋นพระพุทธเจ้าในโลกไปนานี้แล เตวบุตรต๋นนี้จึ่งจักได้เถิง นิพพานะแลนา พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ สัพเพเต ภยา สัพเพเต อุปัททวา สัพเพเต กาโร วินัสสันตุ โดยเตจะอานุภาพแห่งพระพุทธเจ้า พระราชธรรมเจ้า พระสังฆเจ้า และโดยเตจะศีละ หื้อได้ตานะเข้าจีวิตเป๋นตาน อุปัททวะกังวลตังมวลนั้นเกิดมีแก่เตวบุตรต๋นนั้นก็ลำงับดับหายไปเสี้ยง ต๋ามดั่งวราพุทธา กำสอนนั้นหาอันพระพุทธเจ้าหากเตสนามาวันนั้นก็มีแล พญาอินทาธิราชเจ้ากับสุปฏิฏฐิตาเตวบุตรต๋นนั้นก็ได้ไหว้อำลายังพระพุทธเจ้าแล้ว ก็สัจจะอธิษฐานโดยครบยำโดยตี้ติดตี้เต๊าห้าแห่ง ก็เสด็จไปสู่ตี้อยู่แห่งต๋น โดยอันอภิรมย์จมจื้นยินดีในรสธรรมเตสนาก็มีวันนั้นแลนา เตสนาปริโยสาเน ในเมื่อแล้วธรรมเตสนาอุณหัสสวิจัยยาดวงประเสริฐนี้ ปริษัทตังหลายก็ได้เถิงธรรมวิเศษมีประเภทว่าโสตา สติ สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋นก็มีวันนั้นแล อุณหัสสวิจัยโย นิฏฐิโต กิริยาอันเตสนายังธรรมอุณหัสสวิจัยยสูตรก็บังคมสมเร็จเสด็จ สาธุ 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 มหามูลศรัทธา ต้านสาธุชนตังหลาย อาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ได้นำเอาพระธรรมเตสนาอุณหัสสวิจัยยสูตร ธรรมอุณหัสสวิจัยยะ เป๋นกัมภีร์ธรรมกถาปู๋จาเพื่อได้ป๊นภัยยะ และก็เป๋นก๋านสืบต่ออายุ มาแสดงธรรมหื้อต้านตังหลายได้สดับฮับฟัง เป๋นมังคละสิริมงคลในวันนี้ ธรรมอุณหัสสวิจัยยะ หรืออุณหัสสวิจัยยะสูตรนี้เป๋นกัมภีร์โบราณอาจ๋ารย์เจ้าตังหลายเปิ้นได้รจนาแต่งแต้มเอาไว้สำหรับเตสน์ในงานมังคละมงคลต่างๆ นานา สืบจะต๋าอายุ เตสนาธรรมในก๋านตี้เป๋นมงคลต่างๆ นั้น ก็เพื่อหื้อได้มีอายุมั่นยืนยาว ได้หื้อตานพระธรรมเตสนา และก็ได้สดับฮับฟัง เป๋นสิริมังคละ ในสาระธรรมอุณหัสสวิจัยยะนี้มีเรื่องเล่ากล่าวไว้ จะได้นำมาขยายหื้อต้านฟัง มีอยู่ว่า กาละครั้งนึ่ง สมัยเมื่อพระพุทธเจ้าเสด็จประทับนั่งเหนือศิลาอาสน์ใต้ต้นปาริฉัตตะ บนสวรรค์จั๊นดาวดึงส์ ครั้งนั้นก็มีเตวบุตรต๋นนึ่ง จื้อว่าสุปฏิฏฐิตาเตวบุตร เสวยสัมปัตติเป๋นอันเครื่องติ๊บนะ บนสวรรค์ จั๊นนี้มายืนยาวนาน ก็เถิงกาละจะสิ้นอายุขัยในเตวโลก เตวบุตรต๋นนี้ ตี้จื้อว่าสุปฏิฏฐิตาเตวบุตรนี้ได้เสวยสุข ได้เป๋นเครื่องติ๊บบนสวรรค์นี้มายาวนาน มีเตวบุตรต๋นนึ่งจื้อว่าอากาสจาริณี ได้ฮับทราบด้วยญาณทิพย์ จึ่งเข้าไปบอกสุปฏิฏฐิตาเตวบุตรว่า แถม 7 วันไปหน้า ต้านสุปฏิฏฐิตานี้จะหมดอายุขัย จะได้ไปเกิดในนรกภูมิ 1,000 ปี๋ ป๊นจากนรกก็จะได้ไปเกิดเป๋นสัตว์เจ็ดจ๋ำปวก ได้เกิดเป๋นแฮ้ง เป๋นเหยี่ยว เป๋นแฮ้ง เป๋นเต่า เป๋นหมู เป๋นต้น จากนั้นก็ได้เกิดเป๋นคนหูลึ่ง หูหนวก ต๋าบอด ได้เสวยสุข ได้เสวยตุ๊กขเวทนาเถิง 1,000 ปี๋แต่ละจาตินั้น สุปฏิฏฐิตาเตวบุตรได้ฟังดังอั้นก็เกิดปริวิตกนานา มีนิมิตห้าประก๋านก็เกิดขึ้น ได้แก่ดอกไม้ติ๊บประจ๋ำก๋าย ก็เหี่ยวแห้งร่วงโรย เหี่ยวม้าน ผิวพรรณวรรณะก็บ่ผ่องใสไวยะ ผ้าติ๊บภูษาอันทรงนุ่งห่มก็หม่นเล้าเศร้าหมอง เหื่อไคลก็ไหลออกจากเก๊าแขน รักแร้ของตั๋วเก่านั้น และอาสนะติ๊บเร่าร้อนแข็งกระด้าง นิมิตเหล่านี้ตังห้าประก๋านนี้ก็จะแสดงว่าเตวดาตังหลายก็ดี ถ้าได้เกิดนิมิตตังห้านี้ก็จะหมดอายุ สิ่งตี้เกิดขึ้นนี้สุปฏิฏฐิตาเตวบุตรก็บ่อาจตี้จะนิ่งนอนใจ๋ได้ ก็จึงรีบเข้าไปไหว้พระพุทธ จึงรีบเข้าไปไหว้ถามพญาอินตาธิราชเจ้าฟ้า ทูลถามวอนขอจีวิต ส่วนพญาอินทร์ก็บอกว่าต้านบ่สามารถจะห้ามปุพพกรรมอันนี้ได้ เว้นแต่พระพุทธเจ้าต๋นเดียวเต้าอั้น จากนั้นพญาอินตาก็ได้ปาสุปฏิฏฐิตาเตวบุตรไปเฝ้าพระพุทธเจ้า กราบทูลเรื่องราวหื้อพระสัมมาสัมพุทธเจ้าพระองค์ได้ทราบ พระพุทธองค์ก็ทรงแสดงปุพพกรรมว่าในอดีตชาติ เตวบุตรต๋นนี้ได้เกิดเป๋นพรานเนื้อ ฆ่าสัตว์ตัดจีวิต บ่ได้รักษาศีลฟังธรรม ก็จึงต้องได้ไปเกิดเป๋นเต่า บางจาติก็ได้เอาข้าวเปลือกมาสูนแกบ สูนข้าวสารหื้อคนอื่น ก็ได้เกิดเป๋นหมู ลางจาติก็ได้ติฉินนินตาพระสังฆเจ้า บ่ไหว้นบคบยำขาบไหว้คุณพระรัตนตรัย คุณป้อคุณแม่ครูบาอาจ๋ารย์ ก็จึงได้ไปเกิดเป๋นหมา ลางจาติก็ได้ส่งเสียงรบเร้ากวนผู้ตี้ได้ฟังธรรม ก็จึงเกิดมาเป๋นคนหูลึ่งหูหนวก บางจาติหันพระภิกขุสังฆะมาบิณฑบาต หันคนตุ๊กข์ไร้เข็ญใจ๋ ยาจกมาขอตาน ก็ทำบ่ฮู้บ่หัน ก็จึงได้เกิดมาเป๋นคนต๋าบอดดังนี้ เมื่อพระอินตาธิราชเจ้าได้ฟังจบ ได้กราบทูลขอหื้อพระพุทธเจ้าแสดงพระธรรมเตสนาโผดสุปฏิฏฐิตาเตวบุตร จ้วยจีวิตหื้อแก่สุปฏิฏฐิตาเตวบุตรไว้ พระสัมมาสัมพุทธเจ้าก็ทรงมีเมตต๋าแสดงคาถาอุณสวิจัยยะ ตี้ได้กล่าวในเนื้อธรรมว่า อัตถิอุณสวิจัยโย ธัมโม โลเก อนุตตโร สัพพะสัตตาหิตาถายะ ตัง ตวง กัณหาหิ เตวเต นั้นเป๋นต้น คาถาพระอุณสวิจัยยะนี้ ผู้ใดได้เขียน ได้แต้ม ได้สักการะปู๋จา ได้ไหว้นบคบยำ ท่องสาธยายก็ดี สาธยายคนอื่นได้ฟังก็ดี ผู้นั้นก็ย่อมเจริญรุ่งเรือง มีอายุมั่นยืนยาว ผู้ใดมีความเคารพคบยำในคุณพระแก้วเจ้าสามประก๋าน ในพระรัตนตรัยก็จะได้รอดป๊นจากทุกขภัย โรคะภัยอันร้ายตังหลายตังปวง และผู้ใดได้ฮ่ำเฮียนกำคาถาอุณสวิจัยนี้ ได้ไหว้ได้สูตร จุวันค่ำเจ๊าก็ย่อมป๊นจากภัยอันเกิดแต่ผีร้าย เกิดจากไฟไหม้ อัคคีภัย อุทกภัย สัตว์ร้ายตังหลายตังมวลตี้จะมาข้ามขาบราวีก็ลำงับกังหายไป ด้วยเตจานุภาพ อาทิ อุณหสะ วิจัยนี้ห้าม น้ำท่วมไฟไหม้สัตว์ร้ายมาข่วนขีตังมวล และผู้ใดได้ไหว้ปู๋จาด้วยข้าวกู้จีวิต ได้หื้อตานปู๋จาคาถาธรรม อาทิ อุณหสะ วิจัยนี้ ด้วยน้ำหนักเต้าตั๋วเก่าเต้าคิง ได้หื้อเป๋นตาน ได้หื้อยารักษาโรคเป๋นตานก็ดี ปล่อยสัตว์หื้อจีวิตเป๋นตาน ควบคู่กั๋นไป แม้นป่วยด้วยโรคภัยย่อมมลายหายไปโดยเร็วพลัน หลังจากพระธรรมเตสนาอุณหสะวิจัยยะอันนี้ ตี้ได้แสดงหื้อแก่สุปฏิทิตาเตบุตรก็รอดป๊นจากความต๋ายจากเตวโลก ก็มีอายุยืนตั้งแต่สมัยกาลแห่งพระพุทธเจ้าโคตมะเฮานี้ ยาวไปเถิงยังพระศรีอริยเมตไตรยเจ้าในอนาคตไปหน้า ก็ยืนยาวมากเถิงระหว่างพระพุทธเจ้าเลย ศรัทธาญาติโยมตังหลาย ด้วยอานุภาพพระคาถานี้ โบราณอาจ๋ารย์เปิ้นได้รจนาเอาไว้ คนล้านนาไทยปื๊นเมืองเหนือเฮาก็ได้นิยมเอาธรรมอุณหสะวิจัยยะนี้ไปถวายตานแก่พระสงฆ์ และก็อาราธนาพระสังฆเจ้าเปิ้นได้แสดงธรรมในพิธีกรรมมงคลต่างๆ โดยเฉพาะงานสืบจ๊ะต๋า งานทำบุญอายุ ทำบุญมงคลก็ดี โดยเฉพาะบทอุณหสะวิจัยยะนี้ พระสงฆ์เปิ้นก็นำมาสูตรสืบจ๊ะต๋า สืบอายุ หื้อเกิดเป๋นสิริมงคล นี่ก็เป๋นมังคละ โดยเฉพาะงานอายุวัฒนมงคลตังหลายทั่วไปนี้ก็เกิดเป๋นความมั่นคงในชีวิต อายุมั่นยืนยาว อาตมาภาพก็ได้นำเอามาแสดงธรรม เป๋นบรรณาการหื้อต้านได้นบขาบไหว้ปู๋จา เป๋นสิริมังคละในช่วงบ่ายวันนี้ ก็ได้เป๋นธรรมตานหื้อแก่ต้านตังหลาย เวลาในเสียงธรรมพระธรรมจาริกวันนี้ก็หมดสุดเสี้ยง ยังป๋ายแห่งเสียงธรรมพระธรรมจาริกก็ถือโอกาสนี้ล่ำลาต้านตังหลาย ฝากไว้ยังอุณหสะวิจัยธรรมเตสนาดวงประเสริฐนี้ ต้านได้ไหว้ได้คบได้ยำสักการะปู๋จา หื้อมีอายุมั่นขวัญยืนจุผู้ในคนตี้ได้สดับฮับฟังพระธรรมเตสนาในภาคบ่ายวันนี้ ในรายการเสียงธรรมพระธรรมจาริกวัดสลีโสดา พระอารามหลวง อาตมาภาพ พระครูปัญญาสังฆการ ก็ขออำนวยอวยชัยหื้อต้านได้อยู่เย็นเป๋นสุขกั๋นถ้วนหน้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง